กราบสบายดีค่ะพี่น้อง เฮ็ดพึ่งวึกอยู่พี่น้อง อาบน้ำเพิ่งเสร็จ อาบน้ำเพิ่งเสร็จเนาะพี่น้องเนาะ เอฟซีว่า ป้า สาวมนจะคืออ้วนแท้ แม่น ข้อยอ้วนพี่น้อง ข้อยเครียด ข้อยก็เลยอ้วน กินกู้มื้อ อ้วนแฮงอีหลีช่วงนี้ อ้วนนำกาแฟนม กินกาแฟนม อ้วนคักพี่น้อง น้ำหนักประมาณ 80 โลพุ้นล่ะ 80 ปลายพุ้นล่ะพี่น้อง เออ เอาควายไปจ่อยลง จ่อยลง 78 ก็จ่อยลงจาก 80 ให้ 78 บอก ว่าเป็นตาได้อันอุ้มเล่นเลยเนาะ เขาบ่ค่อยแซ่บ ต้องหมูละสองกล่อง เอฟซีเพราะว่าเพิ่นว่าข้อยน่ะ คือคนบ่ได้หลับได้นอนนี่พี่น้อง ข้อยจะบอกว่าให้เด้อ บางคนก็ว่าข้อยน่ะไปหาส่องแต่ส่องอัน ส่องบ่เป็นตา มันบ่แม่นนอแม่นแนวหั่นแหละ ข้อยบ่สำบาย ข้อยเว้าจั่งซั้น ข้อยถือกินไข้สองสามมื้อแล้ว ตั้งแต่มื้อไปก้านตั๊กแตน ข้อยเว้าในคลิปเห็นบ่ ไปลงป่ามื้อนะ ฝนก็ตกแหน่ มันหมอกก็ลงแฮงมื้อนะ กลับมาก็หลากพอดีตี 1 บ่มื้อนะ ไปลงป่าเป็นชั่วโมง 2 ชั่วโมง ย่างอะมันเมื่อย บัดนี้ร่างกายเฮามันบ่ได้ย่าง มันบ่ได้ย่างคู่มื้อหั้นนะพี่น้อง แล้วมันละถือคิงไข้ ไข้แตกกลับมานะ มันเลยบ่สำบาย ว่าซั่น ไข้ ว่าซั่นซะ หาข้อยเฮาบ่เว้า เออ หน้าตามันก็เลยเบิ่งซูดโทรม ว่าซั่นซะ คือพี่น้องว่า อัน ถ้าเจ้าไปเบิ่งแต่ช่องแชร์จั่งซั้นจั่งซี้ เจ้าบ่ปรุง บ่แม่น บ่ได้เกี่ยวเลย ข้อยบ่ได้ไปเลยพี่น้อง บ่ได้ไปเบิ่ง แม่นเบิ่งบ่เบิ่งก็มีข่าวหยัง มันสิมีสายรายงาน มาคอมเมนต์ในช่องข้อยเองดอกพี่น้องเอ้ย ข้อยบ่จำเป็นต้องอยากไปเบิ่ง มันอยากเฮ็ดหยังให้มันเฮ็ด ข้อยบ่สนใจ เออ ข้อยคิดว่าข้อยบ่ได้เฮ็ดหยังผิดบ้านผิดเมืองเพิ่นแล้วก็แล้ว ข้อยอยู่ของข้อย เออ มันอยากเว้าหยังก็ซ่างมัน ให้มันเว้าไปโลด เออ ข้อยก็อยู่ของข้อย ข้อยบ่ได้ทำความเดือดร้อนให้กับผู้ใด เออ ข้อยอยู่เมาะๆแมะๆ สามพ่อแม่ลูก ข้อยมีกินก็กิน บ่มีแล้วก็แล้วเนาะพี่น้อง คือข้อยเว้าหั่นล่ะพี่น้อง มันบ่สำบาย ร่างกายมันก็เลยทรุดโทรม มันก็เลยแบบ หนึ่งมาเฮานอนน้อย การนอนน้อยนี่คือหยังฮู้บ่ คือข้อย โอ้ย พัดลม พัดลมล้มเลยลูกหลาน เอาขึ้นลูก เออ เก่ง เก่ง อ๋อ ยกขึ้น ค่อยยกลูก เออ ข้อยนอนน้อยเพราะว่าหยัง ข้อยกินกาแฟพี่น้องเอ้ย ข้อยกินกาแฟแล้วข้อยนอนบ่หลับ นอนบ่หลับแล้วไปก้านตั๊กแตน บัดนี้ก้านตั๊กแตนมันละเมื่อยเนาะ มันดอก ร่างกายมันละทรุดโทรม มันเมื่อย มันย่าง แข้งขาข้อยบาดเบิด บ่ได้เป็นตาเอาเลย เดี๋ยวนี้แขนเคินข้อย ยุงกัดข้อยเบิ่งน้ำมันเบิดนั่นน่ะ แม่นเบิดอันนี้ ไปก้านตั๊กตอกตั๊กแตน ถ้าบ่ไปพอนอนบ่หลับ ชวนเอื้อยไป เออ ถ้าน้องบ่ชวน เอื้อยก็ชวน คือมื้อนี้แหละชวนข้อย ข้อยว่า โอ้ย บ่ไหวดอกว่ะ บ่ไปดอก ไปบ่ไต่ตั๊กแตน เพิ่นว่า คือจั่งเมื่อยแท้ เพื่อนเอามาที่ทุ่ม 5 ทุ่ม ฝนตกแข่งฝนมาเลย เมื่อคืนนี้ก็ได้ นั่นแหละ มันเป็นแนวนั้น มันบ่แม่นว่าข้อยไปส่องช่องแชร์แล้วข้อยเครียด คือข้อยเครียดนะแม่นอยู่ เรื่องเครียดนะข้อยยอมรับว่าข้อยเครียดอยู่แล้ว เออ ข้อยมันบ่ได้เครียดเอาเรื่องที่เขาด่าดอก มันบ่ได้เครียดในจุดนั้น มันมีหลายเรื่องที่ต้องเครียด เพราะว่าครอบครัวข้อยมันบ่ได้ว่าแต่คนด่าว่าซั่นซะ มันหลายเรื่องที่มรสุมเข้ามาว่าซั่นซะ เออ มันเป็นแนวนั้น มันเลยเฮ็ดให้เกิดความเครียด เออ หลายอย่างหลายแนว มันบ่แม่นว่าสิไปเก็บเอาคนมาด่าแล้วเฮาสิมาเครียด มันบ่อยู่ในหัวข้อยเลยพี่น้อง ถ้าข้อยบ่ได้ด่าคืนน่ะ แล้วข้อยแฮ่งสิเครียดว่าซั่นซะ กับอีหยังก็ข้อยกินนั่น ข้าวกับเอื้อยข้อยบางหนึ่งนี่ ข้อยพัดเอามือไปตบยุง ยุงกัดลาวสองโตเนาะพี่น้อง เพิ่นพามาว่าข้อย มึงไปเอามืออันไปตบอันอีคำล่าไว้ทำไมวะ คำล่ามันกำลังจะหลุดปากพูดอีหยังสักอย่างนี่แหละ เออ มันเข้าใจผิด มันบ่แม่น ยุงกัดลาวสองโต เออ ยุง เออ มึงกลัวอะไรอีคก ข้อยว่าได้ โอ้ย ข้อยก็เลยสิตอบมันซะว่า กูกลัวมึงมาเห่าในช่องกู คิดไปทั่วที่ทั่วแดน คิดใส่ร้ายจับผิดเฮาเบิดทุกอย่างทุกแนวพี่น้องเอ้ย เห็นมีแม่เฮ็ดเด้ เวลาปลาหลาเราสิเว้าอย่างนี้แม่เราบอกว่าอย่าเว้า อย่าเว้า มันคือว่าเฮาสิเป็น มันบ่ได้เกี่ยวกันเด้อจ้า คนละคนกันจ้า เออ ข้อยสิบอกไว้ให้ ซุมเจ้าอย่าพี่บ้าหลาย เออ ข้อยก็ปล่อยข้อยเถอะ ขอร้องค่ะ ปล่อยข้อยซะ ป ล่อยครอบครัวข่อยไปอยู่ทำมาหากินของเขาซะ ลำพังข่อยคู่มื้อนี่ก็ลำบากพอตายแล้ว เออ อย่ามายุ่งวุ่นวายเลย อยู่สงบเสงี่ยม อันย้ายห้องนี่ เรื่องย้ายห้องนี่กะ เขาก็ตั้งใจไว้แล้วว่าข่อยอยากย้ายอยู่แล้วพี่น้อง ข่อยอยากย้ายว่าซั่นซะ เออ มันย้ายมาอยู่แบบส่วนโตมันสบาย ห้องเดียว เออ อยู่หั่นนะมันชุมชน เห็นบ่ เฮ็ดคลิปมีแต่อัดเสียง อัดเสียง อัดเสียง อยู่นี่บ่ได้มีเสียงเพลงเด้ เฮ็ดหยังเฮ็ด บัดนี้ค่ะ เออ มันมีเสียงเพลงอะไรอยู่ เซิงเฮาอะอยู่ร่วมกันเนาะ ที่เพิ่นที่โตเฮาก็บ่ว่าดอก เพิ่นม่วนเฮาก็ม่วนนำเพิ่น แต่บางเทื่อเฮาผัดคนเฮา เฮาอยากเฮ็ดคลิป เฮาอยากเฮ็ดคลิป เฮาก็อยากเอาเสียงสดเนาะพี่น้อง การมาพากย์เสียงคือพี่น้องว่าให้บ่าวเพชร อันละข่อยละซังบ่าวเพชร จักเป็นหยังลาวมักพากย์เสียง บางเทื่อเรื่องบางเรื่องก็มันก็พากย์แหละพี่น้อง บางเทื่อเสียงข้างบ้านเขาเจ้าคุยกัน เขาเรื่องส่วนตัวเขามันเข้าคลิปเฮาแบบนี้ แม่นบ่ เออ มันพามาออกคลิปเฮา จ่มให้ลูก เออ ผัวเมียเขาโซกันจังซี่ เฮาก็สิเอามาเผยแพร่เสียงกีกากกีกาก เฮาก็ต้องพากย์เอา มันเป็นอันนั้น มันก็บ่ได้ว่าแต่เสียงเพลงว่าซั่นซะ แม่ เออ การอยู่ร่วมกันมันก็ต้องมีพี่น้อง ไอ้เดียวเขาก็ตีลูกเขา ลูกเขาไห้จังซี่เขาก็ต้องได้ เออ เฮาก็สิไปเอาเสียงเด็กน้อยไห้ก้าก้าออกช่องข่อย แม่ มันก็บ่ได้ เฮาก็เลยต้องพากย์ เออ คือข่อยมาย้ายมาอยู่นี่ค่ะ มีเอฟซีถามเนี่ย เออ อันไหนคอนโด ถ่ายให้ดูหน่อยนะ รีวิวให้ดูหน่อยว่าจะหรูกว่าที่เดิมไหม นู่นนี่นั่น เออ ก็ส่ำกันหั่นละ เออ ซุมื้อบ่อยากอยู่หรูแล้วพี่น้อง อยากอยู่อย่างเงี้ย อยากอยู่หรูอยู่นะ หากบ่มีเงิน ชอบอยู่ได้ กินหรูอยู่สบาย ชอบอยู่ได้พี่น้องเอ้ย แต่ทำไงได้ ไม่มีกระตังอ่ะ นี่ก็ดีคือกัน ดีก็ต้องใช้ อยู่นี่ค่ะ มันอยู่แบบส่วนโตพี่น้องเอ้ย เออ อยู่กับต้นไม้ต้นตอก มีฮ่มมีเงาสบาย เออ มีหม่องนั่งเล่น แม่น บ่ได้ทำความเดือดร้อนกับไผ บ่ต้องมีคอมเมนต์มาด่าว่า โอ้ มานาแลนไปขี้ใส่ห้องผู้นั้น ไปเยี่ยวใส่ห้องผู้นี้ ชาวบ้านได้ยินเสียงฮ้องใส่ลูกใส่เต้าบ่มีอีกแล้วบัดนี้ นี่แหละว่ามันอยู่แต่ลูกไอ้ อยู่แต่เจ้าของ สบาย ห้องก็พออยู่ ก็กว้างกว่าเก่าอยู่ สะดวกสบาย มีครัวให้สัดส่วน บ่ได้วุ่นวายกับไผ อยากฮ้องอยากโคก็ฮ้อง เฮ็ดหยังก็เฮ็ดบัดนี้ ส่วนข่อยหน้าตาที่เป็นจังซี่นะ ย้อนหยัง บ่ได้นอนเด้อพี่น้องเด้อ บ่ได้นอน บ่ได้นอน บ่แม่นไปจอบส่องแชนะ บ่ได้นอนย้อนกินกาแฟ เพราะว่าข่อยนะ ถ้าข่อยเครียดแล้วข่อยสิกินกาแฟ จักข่อยเป็นหยัง บ่ได้ว่าแต่กาแฟนม กาแฟซองน่ะข่อยกินอัดเทื่อละสามซองสี่ซอง ข่อยกินกลางคืนข่อยก็กิน มันกินแล้วมันเฮ็ดให้ข่อยแบบ เออ ไคแน่ มันคือจั่งบ่เครียดหั้นนะ แล้วมันไม่ได้ให้เฮาบ่อยากนอนบัดนี้ เจ้าเข้าใจบ่ เออ มันบ่อยากนอนน่ะ มันก็เฮ็ดกาแฟ มันเฮ็ดให้คนดีดคือกันนะ มันเฮ็ดให้เฮาดุได้บัดนี้ไอ้เพชร มันทันอยากให้เฮาไป มันบ่อยากให้เฮาอยู่ เออ บัดแล้วก็ต้องไปเอาเนาะ บ่ไกลๆเนาะ แล้วจั่งไปเอา ถามอีแม่ก่อน เอามาปล่อยไว้ เอาเด็กน้อยสองโตนะมาปล่อยไว้อยู่นี่ บัดมันใหญ่แล้วก็ บัดเฮาบ่อยู่ก็ให้ปาหล่าเอาเมือ เลี้ยงช่วยกันนี่ละ เฮ็ดแนวใด มันเกิดมาแล้ว ข่อยเป็นคนเลี้ยงหมามันนานตายเด้พี่น้องเอ้ย เลี้ยงหยังคือกัน เลี้ยงไก่ก็แพ้ เลี้ยงหยังก็แพ้ เลี้ยงหมานี่ส่วนมากนี่ฮ้าย นั่นแหละ มันฮ้ายหั้นแหละ ข่อยต้องการหมาฮ้ายหั้นแหละ ผู้ใดมันมาบ่ดีบ่ร้ายก็จวดใส่มันโลด เนาะพี่น้อง ขนาดว่าฮ้ายบักแดงน้อยกู โอ้ย บักขี้หางเอ้ย เว้ามาแล้วกูสูน นี่นั่นเป็นดมมาสิ เออ ไปดมหีมันอยู่หั่นล่ะ เฮ้ย สระผมแล้วก็มีแฮงเบาแง่งๆ พี่น้องเอ้ย ผมก็หล่นนี่ ผมหล่นนี่เกิดจากการเครียด ไม่ได้เกิดจากผงชูรสดอก เอฟซีว่ามีหน้าแล้วผมหัวล้านหัวถึงหล่น หมอเขาบอกแล้วมันไม่ได้เกี่ยว ผงชูรสไม่ได้เกี่ยวกับผมร่วง ผมร่วงมันเกิดจากเซลล์ จากฮอร์โมนเฮา เกิดจากฮอร์โมน แล้วเกิดจากความเครียด มันเป็นหลายๆ ปัจจัยเด้อพี่น้องเด้อ ข่อยแฮงชูรสนี่ไม่เกี่ยวเลยจ้า สิบอกไว้ให้ ยากันยุงมันหุงอยู่ว่ะไอ้เพชร ข่อยว่าข่อยสิไปซื้อมุ้งมากาง เพราะว่ายามบ่ ยามกลางคืนน่ะมันจั่งมายอกๆ แงกๆ เอาละ คลิปนี้ก็ส่ำนี้ล่ะพี่น้องเอ้ย ไปพ้อกันใหม่คลิปหน้า ย้ายแล้วก็อยู่ดีนอนสบายอยู่ดอกพี่น้อง มีความสุข นอนก็นอนหลับ มันดีว่ากันซ้ำๆ กันนั่นแหละ แต่ว่ามันดีตรงที่ว่ามันมีฮ่มไม้ฮ่มตอกให้เล่น มันอิสระ มันมีฮ่ม มันบ่ใกล้คน แม่น แค่นั้นแหละพี่น้อง เอาส่ำนี้ละเด้อจ้า ขอบคุณทุกเม้นทุกไลค์ทุกกำลังใจ ขอบคุณทุกคนที่เป็นห่วงเนาะพี่น้องเนาะ บ๊ายบาย ตาก็ยังแดงกีกซีกอยู่นี่ บ๊ายบายค่ะ